ప్రాణం పోయినా పర్వాలేదు గాని నీ ప్రాణం పోవద్దు. ఏనిగంతటి తండ్రి వేయినా ఏకుల గుల్లంత తల్లి ఉంటే ఏడిళ్ళ ముచ్చమడకచ్చైనా సాదుకునేది తల్లి అన్నరే. నా ప్రాణం పోయినా పర్వాలేదు బామా, నువ్వు బతుకుంటే బిడ్డను సాదుకుంటావా అని కన్న బిడ్డనెత్తుకున్నాడవ్వా, కన్న బిడ్డనెత్తుకున్నాడవ్వా. ఇక బిడ్డ ముఖము కళ్ళ చూసినాడా నా బిడ్డ. ఓ బిడ్డ ఎంత అంత చందాలతోటి నువ్వు పుట్టినవే బిడ్డో, పుట్టేది పుట్టుకల్లనే తల్లిని దాసుకుంటున్నవా అని బిడ్డ ముఖము చూడంగా కన్న తండ్రి శివసేన రాజుకు కళ్ళల్ల ఎవరు కనబడుతున్న రచ్చబోయే ప్రాణమైతంది. హగుళ్ళు పుగుళ్ళైతంది, దొంగలు దోసినట్టయితంది, యమదూతలు ధరివినట్టు కాబట్టనా. ఓ బామ సీతాలదేవి, మన బిడ్డను నువ్వెత్తుకుంటే నీకు బ్యాలంత రోగం వచ్చింది, మన బిడ్డను నేనెత్తుకుంటే నా కళ్ళల్ల ఎవరు కనబడుతున్నారు. శివ శివ ఇక నేనల్లా బ్రతకబోను బాబా, కన్నా ముందే ఓ బాబా ప్రాణం భూవోద ఉన్నదమ్మా, నీ కన్న ముందు నా ప్రాణం పోతున్నదాని బిడ్డనెత్తుకున్నోడు కథ కథ వణుకుతుంటే చేతులున్న బిడ్డ దారి కింద పడ్డది. చేతులున్న బిడ్డ దారి కింద పడంగానే ఆగో చెట్టు వీధి కాయ కింద పడ్డట్టు భార్య భర్తల రోగం పేయింది. ఓ పెద్దలాల